อาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวา วันนี้ก็เป๋นเจ๊าของวันอาทิตย์ ตรงกับวันตี้ 26 เดือนพฤษภาคม พ.ศ. 2567 ตรงกับเดือน 8 แฮม 4 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจ้าคณะตำบลสันติสุขนั้นก็จะได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ก่อนอื่นนั้นก็ขอถวายความเคารพ มายังหลวงป้อต้านเจ้าคณะอำเภอดอยหล่อ หลวงป้อต้านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ ตี้เคารพอย่างสูง และขอถวายความนับถือมายังต้านพระครู ต้านเจ้า ต้านรองเจ้าคณะอำเภอดอยหล่อ ต้านพระครู ต้านประธานคลื่นสีขาวของเฮา ก็ได้หื้ออาตมาภาพ พร้อมกับได้เป๋นรองเจ้าคณะอำเภอดอยหล่อ ต้านอาจ๋ารย์บรรยงของเฮา ศรัทธาญาติโยมตังหลาย บัดนี้อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ก็ได้นำรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาเตสน์เตสนา มาอู้จ๋าศรัทธาญาติโยมในต๋อนเจ๊านี้ ซึ่งต๋อนเจ๊านี้ศรัทธาญาติโยม บรรยากาศก็บรรยากาศตี้ว่าอากาศก็ดี ศรัทธาญาติโยม เพราะว่าฝนมันก็ตกไป และอากาศก็ดี และสถานีวิทยุก็ดัง คงจะดัง บ้านเฮาคงจะบ่ค่อยได้ยินกั๋น ก็อาตมาภาพเปิดแล้วก็มีเสียงน้อยปู้น ศรัทธาญาติโยม แต่เป๋นสถานีตี้ไหนบ่ฮู้ ก็ขอบคุณอ้ายเจเจ อ้ายเจเจ ผู้ตี้บังคับเสียง เปิดเสียง เกาะสัญญาณ และเจ้าของสถานีวิทยุทุกสถานีตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป ก่อนอื่นนั้นอาตมาภาพก็จะได้นำรายการ ได้เจิญศรัทธาญาติโยมนั้นได้เข้าสู่ในก๋านไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน ก็อนุโมทนาสาธุศรัทธาตี้เข้ามาดูตังเฟซตังไลน์ เอาละ เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม ตี 4 เกิ่งแล้วเน่อ ศรัทธาญาติโยม ตี 4 เกิ่งแล้ว ตี 4 เกิ่งแล้ว ก็จะได้นำศรัทธาญาติโยม อี่ป้ออี่แม่นั้นเข้าสู่ในก๋านไหว้พระ เข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเสียก่อน เอา กราบพระเน่อ เอา กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต โต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง นัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต กะวิโต อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ โส ฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สา จิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ หุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชะลีกะระณิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิทยาปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแป๋ตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงสัจจะ มีแวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปะปาบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรต ทุกดาบเมเตต นางธรณี อัศจรรย์ เสือเหมือนปัน อยู่กว้างน้ำหนา ตีกว้างตอกกว้าง แตกตี้ฟอง นาน้องนาน้อ เป๋นข้าวตอกดอกไม้ มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ตี้ แม่นางธรณี ออกมารีดม้อยผม อยู่ตี้ธาตุจังไรขัดขงา สับป๊นดินป๊นน้ำนาตี ลงปะปายขอหับตับเต้า ปะยามานเอาอาปุนกั๋ว กราบยกมือตุ๊นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าตุ๊กข์เปิ้นจักมาเสมอ เปิ้นป๋นแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันกาละเนิกเกิดเติง ยังคุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง กุณพระธัมมัง กุณพระสังฆัง กุณแดด กุณฝน กุณน้ำ กุณลม กุณกุราชเจ้าก็ดี กุณป่าเจ้าต๋นเภาวัดนาก็ดี กุณนางตราก็ดี กุณพระปัจเจกเจ้าก็ดี จุ่งมาอยู่กำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี ในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โพก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 ติ๊บสะมังสะ ดับเตียนกาวัดวา ลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋กู้เตียนนี้ ปราบเมืองผีมาจุดาว บ่ฮู้เข็ญจิตปา ปราบกิจมาร้อยเอ็ด ภาษากูก็ปราบใต้ ใต้ตื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วม หัวผีต๋ายไป ลิ้นกูก็เป๋นดาบเข็ญต๋า ปราบใต้ฟ้ากูเตี้ยงปะกัวสร้าง โอมสะอาปะโตมังสวะหาย โอมเป็ดยะรำแผ่นดินดอม ไหววาวาสายต๋าปีกาดกับนิระคนดี ตู่ไว้ติ๊ดนี้อย่าเอาตวยหมู่ต้าน ตังผีมารและผีเขน ตังผียักษ์ผีเย้น ผียากไร้จุ่งหนิวไป ตังกุมภานะยากไร้อันต้องเตียวไพร่ ฮึดหนีไปดุกะดาเจ้าพญา อันว่าไปตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟ ไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตรายมา คือคนได้เจ็บได้ป่วย ได้เสียเข้าเสียของจากภัยตังหลาย บัดนี้ข้าพเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอเจ้าตังหลายหมายมีผู้ต้านผู้ฟังจุผู้จุคน ผู้เป๋นเจ้าหอเจ้าเฮือนเจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบาย จุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ มาใก้มาก๋ายดังต่อไปนี้ ขอหื้อต้านตังหลายผู้เป๋นเจ้าหอเจ้าเฮือนญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน จุ่งมีโชคลาภมั่งมีตุ้นเต้ากั๋นจุผู้จุคนเตี้ยงแต๊ดีๆ อโรคยา ปะระมา ลาภา สันตุตติ ปะทะนันตะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องคณะศรัทธาเฮาต้านผู้ฟังตังหลาย บัดนี้อาตมาภาพได้นำศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไปแล้วศรัทธาญาติโยม มาในต๋อนเจ๊านี้ศรัทธาญาติโยม ซึ่งเป๋นต๋อนเจ๊าของวันอาทิตย์ เจ๊าตี้บรรยากาศ โอ้ ม่วนอกม่วนใจ๋ศรัทธาญาติโยม เจ๊าตี้เป๋นบรรยากาศตี้ว่าอากาศมันม่วนศรัทธาญาติโยม มันบ่ฮ้อนศรัทธาญาติโยมเนาะ อาตมาภาพพระครูวรธรรมนาถก็ขอบคุณศรัทธาญาติโยมเน่อ ตี้จะได้มาร่วมก๋านร่วมงานในงานฉลองตราตั้งของอาตมาภาพ คือฉลองตราตั้งเจ้าคณะตำบลสันติสุข ซึ่งได้อาตมาภาพนั้นได้รับแต่งตั้งจากหลวงพ่อเจ้าคณะจังหวัดเมื่อวันตี้ 13 กุมภา ศรัทธาญาติโยม วันตี้ 25 มีนาก็ไปรับพัดยศปรับพัดของอาตมาภาพเป๋นเจ้าคณะตำบลชั้นตรี ก็จะทำบุญฉลองสืบจะต๋ากับหื้อศรัทธาญาติโยมตี้ได้ร่วมก๋านร่วมงานมาโดยตลอด ซึ่งมีวันตี้ 22 เดือนมิถุนายน อาตมาภาพนั้นก็ขออนุโมทนากับศรัทธาญาติโยมตี้ฮับเป๋นโต๊ะจีนก็ดี เสาโต๊ะก็เต็มเลยศรัทธาญาติโยม ก็ได้รับความเมตตาจากแม่จงดี เมืองฝาง แม่บัวพัดบุญหลาน แม่เพ็ญคำโพธา แม่เพ็ญคำโพธา ป้อบุญธรรม ป้อบุญธรรม บ้านโป่งหนอง เป๋นต้น ศรัทธาญาติโยม ตลอดเถิงหลายผู้หลายคนตี้อาตมาภาพได้ประกาศไปคราวตี้แล้ว ต่อมาอาตมาภาพก็ได้มาประกาศอันน้ำยาซักผ้าตี้จะถวายหื้อพระคุณเจ้าตี้ไปในงาน บ่าเดี่ยวนี้ก็ครบแล้วเน่อ ศรัทธาญาติโยม ปิดรับสมัครละ ปิดรับสมัครละ ขอบคุณแม่ศรีเลยเน่อ ดอยสะเก็ดป่าป้อง แม่ศรีเลย ดอยสะเก็ดป่าป้อง ก็ฮับ สั่งร้อยๆ ฮับไป 10 กว่าอัน ได้ครบแล้วศรัทธา สี่คนครบเลย 40 อัน เขาเล่นเอาคน 10 คน 10 อาตมาภาพอนุโมทนากับอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม และขอขอบคุณโยมบุญเพียร สิริวรรณ หรือว่าเจ๊หมวยแม่แก๊ดน้อย ตลาดแม่แก๊ดน้อย พร้อมกับโดยโยมสมพร รัตนัง ซึ่งจะมาเป๋นประธานในก๋านจัดงานทำบุญฉลองต๋าตั้งเจ้าคณะตำบลดอยหล่อ ตำบลดอยหล่อ ตำบลสันติสุข และฉลองพระครูเจ้าคณะตำบล ศรัทธาญาติโยมตี้อาตมาภาพได้ฮับมา โยมบุญเพียร สิริวรรณ หรือว่าเจ๊หมวย พร้อมด้วยโยมปี้อำพร ปี้พร รัตนัง บ้านป่าเหมือด ก็ได้จัดผ้าป่าร่วมกับผู้ฟังศรัทธาญาติโยม โดยแม่โยมบุญเพียร สิริวรรณ หรือว่าเจ๊หมวยเป๋นประธาน กับโยมสมพร รัตนัง เป๋นรองประธาน ได้จัดผ้าป่าเปื้อจะถวายเป๋นมุทิตาสักการะหื้ออาตมาภาพ คือหันว่าเป๋นก๋ำลังใจ๋ อู้ง่ายๆ ร่วมกับต้านผู้ฟังตังหลาย ก็ 10 นิ้วอาตมาภาพอนุโมทนากับโยมบุญเพียร สิริวรรณ เจ๊หมวยเนาะ กับปี้สมพร รัตนัง จะได้มาทำก๋านตอดผ้าป่าพร้อมสืบจะต๋าวันตี้ 22 อนุโมทนาสาธุโดย ขอบคุณป้อสมศักดิ์ แม่ศรีเพญ ต้าจ๊าง ตี้ฮับสังฆทาน 10 ชุด 12 ชุด ศรัทธา ป้อบุญทา วรรณศรี หนองล่องนะ แม่จันทา สิริ ลำปาง ศรีเตี้ย ป้อสุนทร แม่บัวคำ กิ่งสุคน ดงปินหวาน ป้อศรีมูล แม่ละวีทรัพย์ บ้านต้าจ๊าง แม่คำปาน จอมทัน บ้านสันปูเลย ป้อขจร แม่สุพิน บ้านต้าจ๊าง และแม่จันโสม บุญจโรจน์ ศิราพร ป้อเดชศรี แม่ศรีนวล ผู้เจริญ ต้าจ๊าง แม่แก้ว ทาชาญ วัดบ้านศิลาพร และป้อหลวงต๋า แม่หลวงลอน ต้าจ๊าง ศรัทธาญาติโยม ป้อดวงจันทร์ แม่บัวพัด จีนาการ บ้านศิลาพร เปิ้นได้เป๋นเจ้าภาพสั่งจ๋ำนวน 12 ชุดด้วยกั๋น 40 หมดในพริบต๋าเดียว ศรัทธาญาติโยม ขออนุโมทนาสาธุ แม่ศรีเพ็ญ บ้านต้าจ๊าง ป้อสมศักดิ์ก็จะเอามาหื้ออาตมาภาพพร้อมกับมาฮับพระอุปคุต องคุตนั้นไปแจกหื้อต้านเปิ้น และก็แม่ศรีเลย ป่าป้อง ดอยสะเก็ด แหมซิม ศรัทธาญาติโยม เป๋น 20 ละหั้น 22 ละ แล้วก็โยมอีกคนนึ่งตี้เปิ้นออกในแหม 20 จบปอดี ศรัทธาญาติโยม และก็โต๊ะจีนก็แม่จงดี เมืองฝางเนี่ย และก็แม่บัวพัด บุญลานเนี่ย ป้อบุญธรรม รัตนา บ้านโป่งหนองเนี่ย และหลายคนศรัทธาญาติโยมตี้ได้ฮับเป๋นเจ้าภาพตี้อาตมาภาพจ๋ำบ่ได้แหม ได้ก็มาหาอาตมาภาพตี้วัด และโรงทานหรือว่าศรัทธาต่างบ้านต่างจองก็ได้ฮับความเมตต๋า โยมแจ่มจันทร์ ศรีล้อม พร้อมด้วยกัลยาณมิตรบ้านบ่าขุนหวาน ตำบลบ่าขุนหวาน ก็จะได้นำคณะมา ศรัทธาญาติโยม บ้านสันอุ้ม ดอยสะเก็ดเนี่ย โดยแม่ยอด พร้อมด้วยครอบครัว ตลอดเถิงญาติธรรมบ้านสันอุ้ม ตี้ฮู้จักอาตมาภาพดอยสะเก็ด บ้านป่าเหมือดเขาเนาะ ศรัทธาญาติโยมเนาะ แม่แก๊ดน้อย โยมบุญเพียร สิริวรรณ และบ้านตางบ้านห้างต่ำ บ้านปี้วัน ไอ้แดงเนี่ย เปิ้นจะมา ศรัทธา บ้านอำเภอแม่ริม วังมุ่น ป้ออ้ายแม่น้อย แม่พิน ทูบหอมเนี่ย ดอยหล่อ แม่เดือน ศรีนวล บ้านดอยหล่อ เวียงหนองล่องนี่ก็แม่ศรีเพ็ญ ขาวเตี้ย นี่เป๋นต้น เป๋นสะพานบุญ เมืองตางบ้านโฮ่งนี่ก็หลายคน ศรัทธาญาติโยม แม่เพ็งเขาเป๋นต้นนะ แม่เพ็งเขาเป๋นต้น ตลอดเถิงป้อแก้ว แม่นงรัก ปิทองจา นะ หลายคนศรัทธาญาติโยมตี้เปิ้นเป๋นสะพานบุญ ขอบคุณศรัทธาญาติโยมตี้หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น บุญใดกุศลใดตี้อาตมาภาพได้ทำแล้วก็ขอหื้อเป๋นบุญเป๋นกุศล แม่สาวรักษ์ พิวงศ์เนี่ย แม่ศรีทร ชัยปราการเนี่ย แม่เปิ้นฮับโต๊ะจีน ศรัทธาญาติโยม ขออนุโมทนาสาธุโตยตางฝังเนี่ยเนาะ ก็ครบแล้วศรัทธาญาติโยม ปิดฮับสมัครแล้วเน่อ ปิดฮับสมัครละ ปิดฮับสมัครละ มันเกินกว่านั้นก็บ่ไหวศรัทธาญาติโยม น้อยกว่านั้นก็วิดหมดเนี่ย เกินกว่านั้นก็จะเหลือศรัทธาญาติโยมเนาะ วันนี้อาตมาภาพก็จะได้มาอู้มาจ๋าศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธา โอ้ ขอบคุณป้อสิงห์แก้วเน่อ บ้านป้อสิงห์แก้ว บ้านนี่ บ้านตางบ้านหนองผาขาวเนี่ย บ้านเนี่ย ตี้เปิ้นปู๊นหลายปี๋นะ ป้อสิงห์แก้วได้มาร่วมทำบุญกับอาตมาภาพ แม่เพ็ญ คำโพธา เนี่ย เป๋นต้น พร้อมด้วยเพื่อนๆ ตี้ได้ร่วมทำบุญกับอาตมาภาพ พร้อมกับถวายผ้าหื้ออาตมาภาพ ผ้าอังสะ ศรัทธาญาติโยมเนาะ โอ้ แม่บัวผันมีป้อ บ้านอีหวัง ตะคืนนี้ก็ไปเตสน์ธรรมศรัทธาญาติโยม เป๋นสะลึมสะลือ เพราะหยังศรัทธาญาติโยม เตสน์ธรรมแล้วประมาณ 10 โมง 15 นาที ตะคืนนี้นะ มันธรรมสองตี้ศรัทธาญาติโยม บัดตี้บ้านหัวข่วงฮะ โอ้ คนก็ฟังก็บ่หนีเน่อ โอ้ ขอบคุณเน่อ ป้ออาจ๋ารย์ ขอบคุณป้อหลวงบ้านเนี่ย ขอบคุณผู้เฒ่าผู้แก่ผู้ฟังตี้ดีศรัทธาญาติโยม ปกตินี่ 10 โมงนี่คนเฒ่าจะหลับ แต่คนตะคืนนี้คนเฒ่าบ่หนี อาตมาภาพเอาธรรมไปเตสน์หื้อเปิ้น โอ้ เปิ้นก็เป๋นตี้ชื่นชอบ ฟังแล้วได้ ฟังแล้วเปิ้นว่าม่วนดีท่านพระครู อาตมาภาพก็ไปเตสน์บ่อยตี้สุดอะ บ้านตางข้างโฮงเฮียนหั้นนะ ก็อนุโมทนากับศรัทธาญาติโยม แม่แสงเดือน ศรีนวล เข้ามาบ้านดอยหล่อ อนุโมทนาสาธุตี้จะมาฮับโฮงทาน ตี้จะมาจ้วยอาตมาภาพ อนุโมทนาแม่สาวรักษ์เน่อ ฟังตางปู๊นว่ะ แต่ต๋ามใก้ๆ นี่อาจจะบ่ได้ยินนะศรัทธาญาติโยมเนาะ ก็เดี๋ยวอาตมาภาพจะลองเปิดสายกำเนี่ย ก็ว่าต๋ามใก้ๆ ใผได้ยินเนี่ยเนาะ แต่ตางฝางได้ยินแน่ แต่ในเมืองนี่จะได้ยินบ่ฮู้เน่อ วันนี้จะได้มาทำบุญ เอาเรื่องก๋านสร้างบุญแบบง่ายๆ มาหื้ออู้หื้อศรัทธาญาติโยมได้สดับฮับฟัง ก๋านสร้างบุญแบบง่ายๆ ศรัทธาญาติโยม คือตานศีลภาวนา เป๋นคุณภาพชีวิตตี้เฮาเลือกได้ บุญกิริยาวัตถุ 10 ประก๋าน ตางมาแห่งตางบุญ วิธีสร้างบุญต๋ามคำสอนของพุทธองค์ หรือว่าพระพุทธเจ้าต้านตังหลาย ตานศีลภาวนาเป๋นคุณภาพชีวิตตี้เฮาจะเลือกได้ บุญกิริยาวัตถุ 10 ประก๋าน เฮาจะเลือกทำใดก็ได้ เป๋นตางแห่งบุญ วิธีสร้างแห่งบุญ และคำสอนขององค์พุทธ ของพระพุทธเจ้าของเฮาต้านตังหลาย อย่างวันตี้ผ่านมานะ ศรัทธาญาติโยม เป๋นวันวิสาขบูชา วันวิสาขบูชาเนี่ย ศรัทธาญาติโยม โอ้ ศรัทธาก็ปากั๋นมาทำบุญมากหน้าหลายต๋า บางคนก็มาเวียนเตียน บางคนก็มาจ๋ำศีล บางคนก็มาสวด ต้านตังหลาย แต่ตี้วัดหนองเหียงนี่สวดแล้วเวียนเตียน นั่งสมาธิ ทำบุญตักบาตร ศรัทธาญาติโยม ศรัทธาก็นัก ต๋ามตี้อี่ป้ออี่แม่ได้หันนะ ศรัทธาญาติโยมตี้ได้ส่งหื้อศรัทธาฟัง ได้เวียนเตียนกั๋น ก็คนใหญ่ก็หลาย คนเฒ่าก็นัก ศรัทธาญาติโยม บุญกุศลเต้าอั้นตี้เฮาจะได้ติดเนื้อติดตั๋วเฮาไป อี่ป้ออี่แม่ บุญกุศลตี้จะติดเนื้อติดตั๋วเฮาไปนั้น ใผจะทำหื้อ ก็คือตั๋วเฮาทำ ศรัทธาญาติโยม เปิ้นจึงบอกว่าทุกอย่างตี้เฮาเกิดมา ทุกชีวิตตี้เกิดมาในโลกนี้ เวลาเต้าเดียวกั๋น 24 ชั่วโมงเหมือนกั๋น แต่เฮาจะไปป่วยเวลาอันตี้มันป่วยไหลไปต๋ามเงื่อนไข ศรัทธาญาติโยม เวลานาทีมันบ่รอท่าใผ ถ้าเฮาบ่รีบทำ มันก็จะบ่ได้อะหยังสักอย่าง หากกันว่าเฮาต๋ายไปก็ดี เฮาจากโลกนี้ไปก็ดี แล้วเฮาจะเอาหยังมากิ๋นน่ะ เฮาต้องสร้างบุญสร้างกุศลเป๋นเสบียงบุญ ตี้อย่างบรรดาศรัทธาญาติโยมได้ฮับโต๊ะโฮงทานตี้จะเลี้ยงพระคุณเจ้าก็ดีเนาะ ตี้ได้จะมาสร้างโฮงทานก็ดี โยมแจ่มจันทร์ ศรีล้อมเนี่ย กัลยาณมิตรเนี่ย บ้านป่าขุนหวาน ตำบลป่าขุนหวาน อำเภอสันป่าตองเนี่ย บ้านสันอุ้ม โดยแม่ยอด โดยอำเภอดอยสะเก็ดเนี่ย มาก่อยลอศรัทธาญาติโยม บ้านป่าเหมือด โดยโยมสมพร รัตนัง กาดแม่แก๊ดน้อย โดยโยมบุญเพียร สิริวัลย์ หรือเจ๊หมุ่ยอะ บ้านห้างต่ำ ปิวัน ไอ้แดงเขาอะ ตางอำเภอแม่ริมนี่ก็ ป้ออ้ายแม่น้อย แม่พิน ทูบหอมเขา บ้านวังมุ่นเนี่ย ศรัทธาญาติโยม ตางดอยหล่อก็มีแม่เดือน ศรีนวล เป๋นต้นเป๋นประธาน ตางละใต้นี่ก็คือมีแม่ศรีเพ็ญ ป้อสมศักดิ์เนี่ย ขาวเตี้ยเนี่ย ศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม อาตมาภาพจึงเอาว่าบุญกิริยาวัตถุ 10 ประก๋าน ทำได้ทุกคน ทำได้ทุกวัน เพราะเป๋นสิ่งตี้ง่ายนิดเดียว นึ่ง ตาละมัย บุญบริจาคทรัพย์และสิ่งของตี้เป๋นตาน ศีลมัย บุญฮักษาศีล ภาวนาบุญ บุญและก๋านฝึกอบรมจิตใจ๋ อปจายมัย บุญในก๋านจักประพฤติในก๋านอ่อนน้อมถ่อมต๋น ศรัทธาญาติโยม วจมัย บุญจากก๋านจ้วยเหลือคนอื่น เนี่ย มันแบบง่ายๆ ศรัทธาญาติโยม ปฏิมัย บุญในก๋านทำบุญอุทิศหื้อกับคนต๋าย ปัตตานุโมทนามัย บุญในก๋านอนุโมทนา ธรรมสวมัย บุญด้วยก๋านฟังธรรม ธรรมเทศนามัย บุญด้วยก๋านแสดงธรรม ทิสุกรรม บุญในก๋านทำความเห็นหื้อตรงกั๋น ศรัทธาญาติโยมตังหลาย 10 ประก๋านตี้อาตมาภาพว่าเป๋นก๋านทำบุญตี้ง่าย อย่างตาละมัย บุญบริจาคทรัพย์และสิ่งของเป๋นตาน โดยก๋านถวายสิ่งของและปัจจัยเป๋นเงินเป๋นทองแก่ภิกษุสงฆ์ก็ได้ หรือผู้ทรงศีล ผู้ยากไร้ก็ดี ผู้ตกทุกข์ได้ยากก็ได้ ศรัทธาญาติโยม หรือผู้ประสบภัยพิบัติต่างๆ นานา และก๋านอนุเคราะห์แก่สัตว์ตังหลาย นี่คือก็เป๋นบุญอย่างนึ่งต๋ามข้อตี้นึ่ง คือก๋านหื้อตาน ศรัทธาญาติโยม ตาละมัยนี่นะ คือบุญว่าก๋านตี้เฮาบริจาคทรัพย์สมบัติเป๋นเงินเป๋นทองเฮาหื้อเป๋นตาน โดยก๋านถวายสิ่งของปัจจัยเป๋นเงินก็ดีแก่ภิกษุสงฆ์สามเณร หรือผู้ทรงศีล ผู้ยากไร้ ผู้ทุกข์ยากจ๋น ผู้ตกทุกข์ได้ยาก ผู้ประสบภัยพิบัติเนี่ย และอนุเคราะห์แก่สัตว์ตังหลายตี้สัตว์มันบ่มีของกิ๋น ซื้ออาหารไปตาน อาหารนั้นอาหารป๋าเนี่ย ศรัทธาญาติโยม ศีลมัย บุญในก๋านฮักษาศีล ชำระร่างก๋ายวาจาใจ๋ เช่น ตั้งสัจจะอธิษฐาน เฮาจะฮักษาศีลห้า ฮักษาศีลแปด ในวันพระ ในวันเข้าพรรษา หรือตลอดชีวิต นี่ก็เป๋นบุญอย่างนึ่งต๋ามข้อตี้สอง คือก๋านฮักษาศีล เป๋นก๋านฮักษา ศรัทธาญาติโยม เฮาชำระร่างก๋ายแล้ว โอ้ ตี้ผ่านมาเป๋นวันสำคัญ เฮาจะฮักษาศีล 1 วันเนี่ย เฮาจะปฏิบัติ 1 วัน หรือเฮาจะปฏิบัติ 7 วัน 8 วัน 10 วัน มันก็เป๋นบุญเป๋นกุศลกับเฮา ภาวนามัย ศรัทธาญาติโยม บุญจากก๋านฝึกอบรมชำระใจ๋ เช่น ในก๋านสวดมนต์ไหว้พระ เจริญสมาธิภาวนา เป๋นต้น ซึ่งก็มีหลายวิธีก๋าน เช่น เฮาสมาธิกำหนดลมหายใจ๋เข้าออก เรียกว่าอานาปานสติ ก๋านเจริญวิปัสสนาก็ได้ ด้วยก๋านกำหนดอิริยาบถสี่ คือเฮาจะยืน เฮาจะนั่ง เฮาจะนอนก็ได้ พิจารณาต๋ามไปอิริยาบถตี้เฮากำหนดเอาก็ได้ ต้านตังหลาย ต๋ามความเป๋นจริงว่าแล้วในขณะตี้เป๋นรูปยืน รูปนั่งนั้นก็ดี รูปนอนก็ดี นี่เป๋นก๋านพิจารณาร่างก๋ายของเฮา นี่เฮาก็บ่ต้องไปซื้อสักอย่าง คือเฮาใจ๊ก๋านกำหนดเป๋นต้น ส่วนในตางจิตนั้นก็ฮู้ในขณะตี้เฮาก่ำลังทำอยู่ กึ๊ดอะหยังอยู่ เตียวไปตางใดก็มีสติ ฮู้ว่าเท้าซ้ายเท้าขวาเต้ง เฮาก้าวไปตางใด เฮาก็สามารถกำหนดฮู้ได้ ได้หื้อสติฮู้ปัจจุบันตลอดเวลาเป๋นต้น เป๋นบุญอย่างนึ่ง ต๋ามข้อตี้สาม คือก๋านภาวนา ต้านตังหลาย เนี่ย เฮาบ่ต้องไปซื้อเสี้ยงเงินเสี้ยงทอง เฮาบ่ต้องใจ๊ เพียงแต่ใจ๊ร่างก๋ายเฮา โอ้ อย่างตางเมืองฝางนี่เป๋นต้น แม่ศรีทอนเขาอะ แม่เสาวลักษณ์เปิ้นไปละ อาตมาภาพหันเปิ้นถ่ายทอดมานะ หันเปิ้นไปไหว้พระ หันเปิ้นไปจุมนุม เปิ้นว่าชมรมอะหยังฮู้นะ ชมรมใส่ผ้าขาวตี้เปิ้นไปกั๋น ไป 7 วัน ไป 7 วัน 8 วัน ไปวัดหั้น เปิ้นจะย้ายไปเป๋นตี้ เป๋นตี้ โอ้ อันนี้น่าสรรเสริญเน่อ ศรัทธาญาติโยม ตางเมืองฝางเฮานี่นะ ศรัทธาญาติโยม ข้อตี้สี่ อปจายมัย บุญจากก๋านประพฤติอ่อนน้อมถ่อมตน คือก๋านทำความเคารพนับถือ อ่อนน้อมถ่อมตนแก่ผู้ตี้สูงกว่าตน ตี้ว่าสูงแต่ด้วยความฮู้ก็ดี สูงด้วยอายุก็ดี หลายๆ อย่าง ศรัทธาญาติโยม อันนี้ก็เป๋นผลตี้เฮาทำไปแล้ว เฮาบ่หวังผลตอบแทน ศรัทธาญาติโยม ผู้เจริญได้ชาติวุฒิก็ดี คืออย่างเป๋นผู้ตี้สูงกว่าเฮา มหากษัตริย์ ต้านมหากษัตริย์ ป้อแม่เฮานี่ นุสาวงศ์ หรือว่าป้อแม่เฮาเป๋นต้น เจ้น ป้อแม่ บรรดาบิดา ญาติกา ปี้น้อง ลุงปู่ป้าน้าอา เป๋นต้น หรือว่าผู้หลักผู้ใหญ่ตี้มีอายุมากกว่าเฮา เฮาก็ต้องเคารพและอ่อนน้อม ผู้เจริญได้คุณวุฒิ คือผู้มีคุณธรรมกว่าเฮา แม้ว่าต้านนั้นจะมีอายุน้อยกว่าเฮา เจ้น พระภิกษุ สามเณร แม่ชี ผู้ทรงศีลเนี่ย ต้านตังหลาย ผู้มีศึกษาธรรมตี้ปฏิบัติธรรม ถึงกับบังคับ เป๋นผู้บังคับบัญชาเฮา ผู้ปกครอง เจ้านาย อย่างอาตมาภาพนี้เป๋นต้น ศรัทธาญาติโยม อย่างวันเดียวนี้ต้านพระครูอภิวัฒนวิกรมเนี่ย เปิ้นเป๋นผู้ เป๋นเจ้านายเนาะ เอาง่ายๆ เนาะ เป๋นผู้ปกครองเนี่ย แต่แม้ว่าเปิ้นจะมีพรรษาหนุ่ม แต่เปิ้นมี อันนี้ศรัทธาญาติโยม เปิ้นมีวัย เปิ้นจะมีคุณวุฒิ คือความฮู้ ความสามารถ เปิ้นได้เป๋น ต้านพระครูเฮา เปิ้นก็ได้เป๋นรองเจ้าคณะอำเภอ เฮาก็ต้องนับถือเปิ้น ศรัทธาญาติโยม ต้องแสดงด้วยก๋านอ่อนน้อมถ่อมตนนี่เป๋นต้น วจามัย ศรัทธาญาติโยม บุญในก๋านจ้วยเหลือคนอื่น จ้วยขวนขวาย จ้วยจูง อย่างเจ้น ยกตั๋วอย่าง เฮาจูงคนข้ามถนนนี่เป๋นต้น จ้วยเปื้อนบ้านจัดก๋านจัดงานตี้เป๋นงานบุญงานกุศล จ้วยเหลือสังคม จ้วยป้อแม่ปี้น้องทำงาน งานนั้นทำแล้วตั๋วเฮาก็จะบ่ต้องเดือดร้อนไป คือเฮาไปจ้วยไปแล้วเฮาบ่ต้องเดือดร้อน และผู้อื่นหรือประชาชนทั่วไปก็บ่ต้องเดือดร้อนด้วยกั๋น อันนี้เป๋นบุญอย่างนึ่งต๋ามข้อตี้ห้า วจามัย ศรัทธาญาติโยมตังหลาย ปัตติทานามัย บุญในก๋านอุทิศบุญกุศลหื้อกับผู้ตี้ต๋ายไป พระตี้เปิ้นต๋ายเป๋นป้อเป๋นแม่เฮานี่เป๋นต้น ปัตตานุโมทนาบุญ ก๋านอนุโมทนายินดีร่วมกั๋น หันว่าเปิ้นได้ดีแล้ว เฮาบ่มีก๋านอิจฉา บ่มีความขวายเปิ้น ศรัทธาญาติโยม ไปแสดงความยินดีกับเปิ้น ธรรมสมัย บุญจากก๋านฟังธรรม อย่างตี้อาตมาต้านอี่ป้ออี่แม่ได้ฟังอยู่บ่าเดี่ยวเนี่ย ศรัทธาญาติโยม ธรรมเทศนา บุญจากก๋านแสดงพระธรรมเทศนา อาตมาภาพน่ะ ได้แสดงได้อู้ได้จ๋า หื้อศรัทธาจ้วยกั๋นเล่า เอาสิ่งดีๆ มาเล่ามาบอก หื้อกล่าวหื้อศรัทธาญาติโยม ทิฏฐุกรรมนี่สำคัญเน่อ ศรัทธาญาติโยม บุญนั้นเกิดจากก๋านความเห็นหื้อถูกต้อง หื้อเป๋นสัมมาทิฏฐิ ก๋านทำความเห็นหื้อถูกต้อง ถูกต้องนั้น ความเป๋นจริงมี 10 ประก๋านก่อน ก็ถ้าศรัทธาญาติโยม ต๋ามตี้อาตมาภาพจะจั้งได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม ก๋านตี้เฮาอยู่ตวยกั๋น เฮาก็ต้องมีความเห็นหื้อถูกต้อง เฮาจะเยียะก๋านเยียะก๋าน ทำบุญอย่างอาตมาภาพเนี่ย วันตี้ 22 มิถุนานี่นะ ก็จะได้ทำบุญ สำหรับต้องทำความเห็นหื้อกับต้านผู้ฟังหื้อความถูกต้อง ตลอดเถิงต้องปรับกั๋น อันนี้ก็แจ้งหื้อศรัทธาญาติโยม ก่อนตี้จะเตสน์ธรรมเนี่ย ศรัทธาญาติโยม ขันติดีกว่าขันแตกนี่นะ ศรัทธาญาติโยม อาตมาภาพมีเรื่องนิทานมาเล่าหื้อศรัทธาฟังสักเรื่องนึ่งเนาะ สักเรื่องนึ่ง ก็เลยเฮาก็จะดองเตสน์ธรรม แล้วก็จะหื้อศรัทธาโทรมาสักสองสามสายเนาะ ถ้าจะโทรนะ ศรัทธาญาติโยมโทรมาตี้ 082 8857225 ว่าดังไปตางใดพ่อง แต่ต๋ามดอยหล่อนี่บ่ได้ยินแน่ วิทยุอาตมาภาพดังวี มีในถ้ำปู๊น แม่เพนสีเตี้ย แม่เพนขาวเตี้ยได้ยินก่อเนาะ โทรมาบอกเต๊อะ นิทานเรื่องนี้ว่าสุนัขและกระดิ่งทอง กระดิ่งผูกคอ และกระดิ่งผูกคอ ณ หมู่บ้านแห่งนึ่ง ต้านตังหลาย มีหมาหรือว่าสุนัขตั๋วนึ่ง มักชอบไล่ขบคนอื่นตี้เตียวไปเตียวมา ผ่านไปผ่านมาเสมอ เจ้าของมันหรือว่าเจ้าของสุนัขก็ฮู้สึกกังวลกับปัญหา กังวลใจ๋กับปัญหาตี้เจ้าสุนัขเนี่ยจะก่อขึ้นเป๋นประจ๋ำประจ๋ำ เจ้าของเขาจึงหาวิธีนึ่งขึ้นมาได้ เปื้อจะหื้อสุนัขผู้ตี้ชอบกัดชอบขบคนตี้ผ่านไปผ่านมาเนี่ย ต้านตังหลาย เจ้านายของมันก็เลยไปซื้อกระดิ่งมาผูกไว้ตี้คอเจ้าสุนัขตี้ขี้ขบนี้ เมื่อเวลามันเตียวไปตางไหนก็ดี คนก็จะได้ยินกั๋น เจ้าสุนัขนั้นตี้ เจ้าสุนัขตี้ขี้ขบนั้น ต้านตังหลาย ตี้สวกนั้น ก็ภูมิใจ๋ตี้ว่าได้กระดิ่งของมันมา มันจึงเที่ยวเดินอวดหยิ่งยโสไปทั่วในหมู่บ้าน แล้วก็มีหมาตั๋วนึ่งถามว่า เจ้าทำไมภูมิใจ๋มีตี้กระดิ่งนี้ สุนัขก็ตอบว่า เจ้าสุนัขก็ว่า ทำไมข้าจะไม่ภูมิใจ๋เล่า เพราะว่าเป๋นสิ่งตี้นายข้ามอบหื้อ เจ้าสุนัขตอบเนี่ย มีสุนัขถามว่า โอ้ หยังมาภูมิใจ๋ เจ้าสุนัขแกก็มองอย่างยิ้ม แล้วก็ตอบว่า เจ้าคงบ่ฮู้หรอก กระดิ่งตี้เขาเอามาแขวนคอ เปื้อหื้อผู้อื่นคนนึงระวังภัยจากท่านนั่นแหละ แน่ กึ๊ดในใจ๋ อี่ป้ออี่แม่ นิทานเรื่องนี้ก็สอนหื้อเฮาฮู้ว่าคนโง่ไม่เห็นข้อบกพร่องของตั๋วเก่า เฮ้ย แต่เนี่ย ศรัทธาญาติโยม นิทานนี่นะ สอนหื้อเฮาฮู้ว่า คนโง่ย่อมบ่เห็นข้อบกพร่องของตั๋วเก่า เพราะฉะนั้นเฮาก็ต้องศึกษา เฮ่าเฮียน อย่างกำเปิ้นบอกว่า บ้านก็ต้องมีหลังคา จ๊างก็ต้องมีงา นาก็ต้องมีเหมืองเนี่ย เมืองก็ต้องมีเจ้า ต้านตังหลายผู้ฟังก็ต้องเปิ้งบุญกุศลไปในภายภาคหน้า อี้ยะ ศรัทธาญาติโยม บ้านถ้ามีหลังคานะ เฮานอนก็มีความอบอุ่นหรอก แต่บ้านก็มีหลังคาก็เหมือนว่าบ้านนั้นมีศีลมีธรรม คนถือศีล คนมีเมตตาทั่วบ้านทั่วเมือง บ้านก็จึงจุ่มจึงเย็นเนี่ย จ๊างก็ต้องมีงา ก็เฮาก็ต้องศึกษาหาความฮู้เพิ่มเติมไปเรื่อย เพราะความฮู้ของคนเฮานั้น มันก็จะเพิ่มขึ้นติ๊กๆ เพื่อจะแก้ไขในปัญหาในวันภาคข้างหน้า นาก็ต้องมีคลอง ก็คือนาเต้าใดถ้ามีน้ำเหมืองเข้าก็จะเป๋นนาตี้อุดมสมบูรณ์ ศรัทธาญาติโยมตังหลาย เปรียบเหมือนคนเฮานะ ถ้ามีน้ำจิตน้ำใจ๋อยู่ตี้ไหนก็ได้ ศรัทธาญาติโยม ถ้าเฮามีน้ำจิตน้ำใจ๋อยู่ตี้ไหนก็ได้ น้ำจิตน้ำใจ๋นั้นมันนักกว่าอะหยังก่อเน่อ อย่างอี่ป้ออี่แม่ต้านตังหลายตี้จะปากั๋นมาเนี่ย มาจ้วยก๋านจ้วยงาน อย่างตี้อาตมาทราบข่าวแล้ว โอ้ เป๋นหน้าเป๋นต๋าหื้ออาตมามาก่อนเน่อ โอ้ ถ้าประกาศอู้ได้เป๋นเดือน เหมียวมาได้อายเปิ้นนะ ศรัทธาญาติโยม แต่ก็ยังดี ก็มีสายบุญของอาตมาภาพตี้อู้ได้จ๋าไปได้กี่หลายตี้หลายแห่งเมื่อก่อนนะ ก็จะได้ปากั๋นมาเติมมาแท่งหื้ออาตมาภาพ นิทานเรื่องนี้ตี้อาตมาภาพได้บอกว่า คนโง่ย่อมบ่ฮู้ข้อบกพร่องของตั๋วเก่า เนี่ย เปิ้นสอนจิตสอนใจ๋เฮานะ ศรัทธาญาติโยม เนี่ย ฟังอาตมาภาพเนี่ยมันก็ม่วนเหมือนกั๋นนะ ศรัทธาญาติโยม ฟังแบบง่ายๆ แบบสบายสไตล์ของตุ๊เจ้าหนองเหียง เนาะ ศรัทธาญาติโยม อ้าว ลองโทร อ่ะ ก่อนตี้อาตมาภาพจะเตสน์ธรรม ธรรมเป๋นตังใดฮะ ก่อนตี้จะเตสน์ธรรม ได้ก็จะฉันน้ำสักแก้วนึ่ง โอ้ วันนี้ต้านอาจ๋ารย์นำวรรณชัยจะออกบ่ออกบ่ฮู้เน่อ ศรัทธาญาติโยม ออกบ่ฮู้เน่อ เพราะว่าสัญญาณอาจจะบ่เถิงกา อาตมาภาพก็ยังวี เอ้า ใผจะโทรอ่ะ หายแซ็บฮะ หายแซ็บ อ่ะ ใผตี้ได้ยิน โอ้ ได้ยินแล้วฮะ 087 เอ้า ลองเป๋นใผนะ เจริญปอน อาจารย์ โอ้ เจียงดาว เจียงดาว หลวงพ่อ หลวงพ่อ ไปบิณฑบาตหรือเปล่า หลวงพ่อประกิต หลวงพ่อกิต ไปสิครับ ไป อ๋อ ไปตึงวันนะ เอาไปตึงวันนะ หลวงพ่อกิต เจียงดายปางโม่เนาะ ครับ ปางโม่ ปางโม่ อนุโมทนา กี่โมงเนี่ย ตี 6 อะ เถิง 6 โมงเช้าครับ โอ้ นมัสการครับ ขอบคุณนะครับ ขอบคุณครับ สายต่อไป เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ แม่ศรีวิไลกะ แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า อ๋อ แม่ศรีไลเนาะ เจ้า อ๋อ แม่ศรีไล เจ้า อนุโมทนากับแม่เน่อ แม่ เจ้า ฟังแต่เจ๊าละเจ้า อ๋อ ฟังแต่เจ๊า แสดงว่าแม่ศรีไลดอยสะเก็ดฟังอาตมาอยู่ อนุโมทนานะแม่เน่อ เจ้า สาธุ สาธุ แม่ไปวันนั้นเน่อ วันตี้ 22 เจ้า โอ้ อนุโมทนาสาธุเน่อแม่เน่อ เจ้า สาธุ เอาบุญรักษา เจ้า อี้กะเนาะ เจริญปอน ดอยสะเก็ด ไหว้สาเจ้าท่านพระครู โอ้ ปี้น้องชัยปราการ แม่สีทอน อนุโมทนาสาธุแม่ เจ้า เจ้านี่ ชัดเจนดีเนาะ เจ้า พระบาทอุดม อ๋อ ฝนตกกะท่าน โอ้ ตก อากาศเย็นเลย ใก้งานเข้าท่าเลยกะ เย็นขนาดเนาะ อ๋อ เย็นละ สบายอกสบายใจ๋ แม่เสาวลักษณ์กะหายแซบอะ แม่เสาวลักษณ์อะ เจ้า ไหว้สาเจ้าท่าน เจริญปอน โอ้ ปี้น้องฝาง ชัยปราการ เจริญปอน สาธุพระครู ก็ฟังชัดเจนดีเน่อ โอ้ แม่บัวพัด อนุโมทนาสาธุ มันน่าจะได้ไปเยี่ยมวัดเน่อเจ้า โอ้ มาเต๊อะ วัดน้อยๆ อยู่ในฮู หันแม่ อยู่ในฮู บ่ใก้ถนนหลวง จะชวนแม่จงดีไปเยี่ยมวัดเน่อ อนุโมทนาสาธุนะแม่เน่อ เจ้า โอ้ แม่บัวพัดบุญลัน เจริญปอน โอ้ มาหลายตี้ ศรัทธาญาติโยมก็ได้จะเตสน์ธรรมละ อี้กะ มีก๋ำลังใจ๋ ศรัทธาญาติโยม ก๋ำลังใจ๋อะ หนึ่งสายหนึ่งก๋ำลังใจ๋ หันละ เอ้า เปิ้นมาอู้นะ ศรัทธาญาติโยมนะ หนึ่งสายกับหนึ่งก๋ำลังใจ๋ โอ้ ถ้าว่าเปิดสายแล้วมีใผโทรมานี่นะ ดักปิ้งเนี่ย ศรัทธา โอ้ ก็นักแก่เนี่ย บ่ฮู้จะอู้หื้อฟังเนี่ยเนาะ อู้จะกี้ฟังได้กะอย่างนั้นน่ะ ถ้ามีใผโทรนะ เอาละ ศรัทธาญาติโยมดีใจ๋ ศรัทธาบ่ต้องโทรแล้วเน่อ จดเบอร์ไว้เลย โทรแหมกำ หลังจากอาตมาภาพเตสน์ธรรม ขันติดีกว่าขันแตก เนี่ย ขันติดีกว่าขันแตกจะเป๋นจาใดเนี่ย แม่สีทอนฟังเน่อ แม่บัวพัด แม่จงดี ตังฝางพุทธิบันดังเมื่อกี้นะ แม่ศรีวิไล ดอยสะเก็ดตี้โทรมาเมื่อกี้เนาะ หลวงพ่อกิตปางโม่เนี่ย ฟังเนาะ หลวงพ่อกิตเป๋นคนไทยละ อะไร ผมเทศน์ไม่เป็นนะ เนี่ย ฟังอาจารย์เนี่ยมันสนุกสนานดี มันมีหายความเครียด แต่ละเปิ้นว่า ให้จะแต๊ ศรัทธาญาติโยม เอ้า เปื้อความศรัทธาญาติโยมจะได้เข้าสาระในก๋านฟังน้ำธรรม ฟังมรดกธรรมกำมือ โอ้ มานี่แหมสาย 073 อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ แม่ใส่ แม่ใส่พินเมืองปานเจ้า แม่ใส่พิน เอา เอาอีกสักหน่อย ซอหื้อฟังเปิ้นสักหน่อย ซอหื้อก๋ำลังอกสักหน่อยอ่ะ เอา เจิญ ขอกราบไหว้สาครูบาอาจ๋ารย์ แม่สายพินเมืองปานฟังอยู่เน่อเจ้า กู้เจ้าก็เลยม่วนใจ๋แต๊เล่า ฟังพระครูต้านเจ้ากู้ต๋นกู้องค์ ได้ฟังธรรมะไปทั่วแห่งหน ก็ครูบำยงเป๋นต้นกึ๊ดสร้าง เชื่อมต่อสถานีเป๋นตานหื้อกับวงวานปี้น้อง เจ้า นี่ ให้ก๋ำลังใจ๋ต้านพระครูเน่อ เดี๋ยวจะฟังธรรมเน่อเจ้าเน่อ สาธุ อันเนี้ยปรัชญาแต๊ ศรัทธาญาติโยม แม่สายพินเมืองปาน ลำปาง เจริญปอน ปอละบอ เจริญปอน ไหว้สาครับ เจ้าพระครู นี่ผาย น้องเบลฟังจากลำปางครับ โอ้ น้องเบล พระครูตี้ ฮะ ไปแอ่วหาพระครูตี้เขาตี้วัดเน่อวันหลังนะ ได้ น้องเบล น้องเบล อยู่ลำปางบ่เดี๋ยวนี้ น้องเบล อยู่ลำปางครับ ก็กู้เตื้อก็ฟังตี้วัดหอยหิน แต่ว่าย้ายมาอยู่กับอาจารย์ตี้ลำปางครับ อ๋อ อยู่วัดกะ อยู่ อยู่ศูนย์ อยู่วัดครับ เรียกว่า เป๋นเจ้าบ้านอยู่ โอเคเน่อ น้องเบลเน่อ ว่างๆ จะไปแอ่วหานะครับ เจิญเน่อ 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 ไปแอ่วหาเน่อ เจริญ ฮ้องเพลงเจิญ เจิญ มาฮ้องเพลงวันงานก็ได้ก่ะ 22 นี่ เดี๋ยวว่างๆ จะไปเลยเนาะ จะไปปะแม่หลายๆ คนเนาะ ได้ก่ะ เจริญปอนเน้อ ยังไงก็หื้อกำลังใจ๋อาจ๋ารย์พระครู มีอายุมั่นขวัญยืนอยู่ครับ ตี้พระครูยันเกศก็ขอหื้อพระครูมีสุขภาพแข็งแรงเหมือนๆ นะครับเนาะ สาธุ บุญนั้น พรนั้น ย้อนไปหาไอ้เบล น้องเบลเน้อ ไหว้สาเถอะครับ เจริญปอน อ้อ มานี่สา เจริญปอน หือ ไปแล้วก่ะ เจริญปอน เอ้า เจริญปอน เจริญปอน แม่พรกะ เจ้า แม่พรก็ได้เตสน์ธรรมแล้วนะ ฟังเน้อ เจ้า ได้ฟังเพราะฟังธรรมเนาะ เจ้า ยินดีเน้อ เจริญปอน เอาละเน้อ ศรัทธาญาติโยมบ่ต้องโทรแล้วเน้อ อาตมาภาพบ่ปิดนะ ก็เดี๋ยวมันปิดแล้วมันจะออกจ๋า ศรัทธาญาติโยม เอ้า รอบสองก็โทรเน้อ ศรัทธาญาติโยมจะกิ๋นน้ำ ฉันน้ำแล้วก็จะเตสน์ธรรมแล้วเน้อ ตั้งใจ๋ฟังธรรมเน้อ ตั้งใจ๋ฟังธรรมเน้อ เอ้า ป้ออาจ๋ารย์เปิ้นจะอาราธนาธรรมจบไปแล้วฮะ ศรัทธาญาติโยม เอ้า ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมเน้อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติตาตาโสวะ อาสัตตะมุขขะตะมัง มัคคังวะโลโต อนโต ขันติโก สันตะโว ตุนาสะ โพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบัน ได้ปากั๋นตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสอาแปด ก็ได้กดแกวดรักษา ปากั๋นมวลหมู่พร้อมหน้าอยู่ฟังธรรม ตังสถานีวิทยุตี้ได้เกาะเกี่ยวกั๋นไป ต้านตังหลายกู้คนจุ่งดาจ๋ำฟังตี้ๆ เอาเป๋นตี้สอนใจ๋บัดเน่อ เฮาจะไขบอกเล่าดังพระพุทธเจ้าเตสนาว่า ขันติอาสุขังวะอามัคคาโมคคัตตะมัง ดังนี้ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ศรัทธาสัพพัญญูพระพุทธเจ้า ต๋นนาเป๋นกู้เก่าแก่มุนีกุณานี้ บอดน้อยได้กล่าวตอยเตสนาสอนศรัทธามวลหมู่ถ้วนหน้ากู้ยิ่งใจ๋ ว่าผู้ใดนาไพร่พรากอันป๊นจากตางตุ๊กข์ยากก็คือขันติ ตั้งมั่นแล้วก็อดเยือนดังโกตาขันตินา ล้ำเลิศปาหื้อเกิดไปกาภายมันได้เจยบัน ข้าเจ้าบ่โศกเศร้ากั๋นดากะดาไปละพรากต๋ายเสียจากเมืองคนย่อมเอาต๋นนา ไปเกิดในองค์ปาเริศเกษมศรี กันว่าขันตินี้นั้นโสดมักกิ้วโกรธโกตาบ่พิจารณาตี้สอน กึ๊ดสะตันได้แสงจักกิ๋นแหน่ง เมื่อซอยได้ต่ำก้อยมองกี่ บาปกรรมมีหลายหลากติดต๋ามอากเหมือนเงา นำเอาต๋นนั้นตกตอดมาสู่รอดอบายเสวยตุ๊กข์ เอาไม้บ่ได้ตะโดน ดังคนนั้นนาโกรธเก่ามายังปังปอนเร็วปันลวดปากั๋นต๋ามก้อยน้ำต๋าปะย้อย ได้กิ๋นแหน่งใจ๋มวยมางตุ๊กข์บ่คานเคืองขีด ดังนี้ต้านแต่ก่อนเจ้นปู่หม่อนปิตาเล่าสืบสืบกั๋นมาดังนี้ ดาฟังแด่เต๊อะ กิตตาได้ฮู้มานี้ สองหนุ่มเฒ่าคู่ผัวเมียแป๋งเฮือนอยู่ตี้อิมมาปากกว้าง สองคนนั้นก็มีลูกน้อยปังปอยเป๋นจาย ลูกกิ้งไก่บ่ได้มอกเตียวไต่ไพปัน อันนึ่งนาป้อแม่ตังสองก็ไปหาของในป่า ละลูกละบุตราอยู่กับเกอาต๋ามใต้กับปังปอนใหญ่ตั๋วดี ก็เข้าป่าดงดีป่าไม้ไปหาของป่าดงดอน หรือผักหวานและหน่อไม้ของกิ๋นอันใดหลายอัน ยามตะวันเตี้ยงค่อนแดดก็มาอ่อน นั้นเล่าก็มีงูเห่าดงดำมา มีพิษยำบ่ได้ก็ได้เขียดน้อยมาโพดตี้อยู่เกอา ส่วนเด็กอ่อนตั๋วอ่อนน้อยเล่นอยู่ตี้บ้านก๋างข่วงบ้านดินทราย อันงูมันหลายตั๋วเอาเงาก็ฟั่งฟ้ายุบเอา งูต๋ามดำหยาบจาก็ผู้ปิดคบตกตอด ปิดแล่นเข้าหัวใจ๋ละอ่อนก็รวดต๋ายไปอั้นแลนา ส่วนอันว่าปังปอนตั๋วนั้นเล่าก็เฝ้าละอ่อนเด็กขาก็กะลาละพาก ออกจากหั้นบัดเดียวก็ฟั่งเหลียวมาปังต่อ อันงูเอาไปปันก็เหลียวปันขบกาบยังงูเอาสะสะบอ แล้วก็กาบขอไหว้วาด งูก็ลวดหัดต๋ายไป ปังปอนไหว้กาบไหว้ลากไหว้ไก๋กับเด็กกาหมดแลนาบุบหมู่ ความนาอยู่ตี้ใจ๋ก็มีอันแลนา เมื่อนั้นสองกูเต้าป้อแม่ได้ไปดงตันกลับมาบ่อยจาก็ปิ๊กมาอ่อยนาขึ้นสู่ยังตี้อยู่เกอาหันบุตราลูกน้อย ต๋ายกาดก้อยมรณาใจ๋ เข้าใจ๋ว่าปังปอนตั๋วนั้นเล่าคบลูกเต้าต๋นต๋ายก็กะลาด้วยความโกรธความขี้หมิ่ง บ่ตันได้พิจารณาบ่กึ๊ดเถิงเก๊า และเหตุหื้อแจ้งเจตอันใส เต้ามีใจ๋โกรธกายับปังปอนตั๋วนั้นบัดเดียว แล้วบ่จากำความนาคว้าบุบปังปอนตั๋วนั้นต๋าย โบราณก็บอกเล่าสืบแต่เก่าเจ้นปุบมอนเอามาว่า ยามนั้นปังปอนตั๋วกาก็ต๋ายไปนั้นใส ผูกเวรกรรม งูเห่าตั๋วนั้นตี้กาบคอบรรณามวลหมู่ว่าอยู่แดนใดหรือปัจจุบันนี้เล่า ปังปอนกับงูเห่าตั๋วนั้นก็ไปปันเข้ามาพบขนาบโจกั๋น เพราะงูเห่าต้านจึงไปกั๋นนั้นต๋ายไปนั้นแลนา เปิ้นดังสองคนป้อแม่นี้ก็มาอันใส เต้าก็มีใจ๋ต่ำก้อย ตุ๊กจ่องห้อยโศก โศกาเตี้ยนจ้อมไปตี้ไก๋ๆ ก็อ่านงูใหญ่ความวาย นอนต๋ายมุบมูก็ป้ำหูเป๋นต๋าว่างูนิดนาสุกตอดลูกก็เฮาต๋ายหมดดัดนา ส่วนปังปอนนั้นนาปราบสู้กับงูเห่าดีๆ ปังปอนตั๋วดีไล่ลากสองเอาอาจ ไม่บอดบ่คืนสอด อย่าไปบ่สืบสาวตี้สัน ปอยดอนสันด้วยความโกรธ โบราณก็ว่าไว้ ว่าไทยเดิมทีว่าขันติดีกว่าขันแตก ใจ๋มันก็ฮ้อนนาคืนนาวัน ย้อนว่าปาก๋านโกรธหมิ่ง อันว่าปังปอนวำวาย กาบกำนั้นอันน้อยใหญ่ สองเอาตังสองขา ไม่อันสอนลูกเต้าได้ดี ตั๋วปังปอนตั๋วใหญ่ อย่าเลี้ยงไว้เหมือนหมา ตังโศกาต๋ามก้อย ตุ๊กจ่องอ้อยคืนวันย้อนนา เหลียวปันฟั่งฟ้าก็เอาโขดกาเป๋นนาย ด้านตังหลายมวลหมู่ จุ่งปับหูต๋ามต๋าม ตังองค์คำต๋นโยดโยด ได้ไปโผดเตสนาเป๋นคาถา ขันติอาสุวะอาสัตตะโมกขัตต ตะมัง มังคัง วะโร โอนติ ขันติโก ดังนี้ได้กล่าวจี้เป๋นไตว่าบุคคลผู้ใด อดไม่เอาความโกรธ พิจารณาเก๊าอาเหตุ เป๋นแจ้งเจตอันใจ๋ เหตุใดนั้นโสด อย่าเป๋นคนขี้เม็งขี้โกรธ มันจั้งเป๋นโต้ษไปโลน กึ๊ดยาวไปเป๋นปัจจัยประเสริฐแลนา ปะเออเกิดใจ๋บานสุขสำราญนั้นโสด ปัจจุบันแม้นว่าดับขันธ์ ก็เอาต๋นต๋ายจากเมืองคน ก็เอาต๋นไปเกิดจั๊นประเสริฐเมืองสวรรค์ เหตุนั้นนาศรัทธาตังหลายใหญ่น้อยผู้ใฝ่ฮอย สวัสดีจุ่งมีขันติตั้งมั่น อดเกิดยันไปได้ แม้นใผเยียะหื้ออาย บ่ตอบใจ๊ต่อโจร แม้นมีคนมาด่าหย่อ ก็อดใจ๋ต่อสันดี แม้นว่ามีโรคภัยพยาธิมาผูกพาดต๋นตั๋ว บ่เววาไหวเวิง อดใจ๋ไว้ กั๋นเป๋นขันติ ก๋านงานนี้มากน้อยก็อดใจ๋โตทำ บ่วงวันต๋าตอด เข้ารอดปฏิโยชน์ สันกำโบราณว่าไว้ อดได้เป๋นดี อันนี้แหละนา มูลศรัทธาต้านตังหลาย มวลหมู่ จุผู้จุคนตี้ได้ฟังธรรมตังสถานีวิทยุพร้อมๆ กั๋นอยู่ใหญ่ใจ๋ ตังคนบ้านไก๋และไกล วันตกวันออก ขอกใต้หนเหนือ ปากั๋นมายกมือไหว้ฮับศีลแล้วฟังธรรมต๋ามสถานีวิทยุ เป๋นก๋านกระตำอันประเสริฐ ปาหื้อบังเกิดศรัทธา แม้นว่ากุศลอานิสงส์ตังหลาย ต้านจากต้านไปหาป้อ ต้านไปหาแม่ ต้านไปหาปี้หาน้องตี้ต๋ายไปสู่โลกไปนา อันเป๋นบุญแก่กา ได้กระตำอันผ่องแผ้วบริสุทธิ์ ประดุจดังนภาอากาศ ย้อนหยาดตกลงมาจากฟากฟ้า ก็ขอหื้อต้านตังหลาย ตี้ได้ไปโลกไปนา แม้นว่าเขานั้นได้วางจิตใจ๋ วางอารมณ์อะไรไป บ่จ้างไปหลงค้างตี้ใดตี้นึ่งได้ ไปเป๋นเปรตเป๋นเปรต ถูกเวทนาฮ้อน บ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นนา ก็ดี ขอบุญราศีอันนี้ได้จุ่งไปอุปโภค ยกย้ายเขาออกจากตี้ผ่านตี้ตก หื้อได้สุขเจยบานเป๋นตี้แล้ว จุ่งจักแม่นผู้ต๋ายได้สร้างบุญกุศล สบายเสถียรค่ำเจ๊า บ่โศกเศร้ากั๋นได้ ก็ขอเป๋นบุญไปเติมกำแต้มเล่า ขอหื้อบุญกุศลตังหลาย ตี้ต้านตังหลายได้กระตำ ได้เป๋นเจ้าภาพหลายอันหลายอย่าง หื้อกับต๋นตั๋วอาตมาได้ฟังธรรมก็ดี ก็ขอหื้อเป๋นบุญเป๋นกุศลนะ ปิ๊กปอกอุ้มสะต๊อนคืนมา มาปกห่มฮักษายังมูลศรัทธาต้านผู้ฟังรายก๋าน วันอาทิตย์จุคนคน จุใหญ่น้อยญิงจาย หื้ออยู่สุขเจยบาน เคราะห์ตั๋วอ่านอย่าได้มาก๋าย เจ็บป่วยไข้อย่าได้มิมา อายุตีกาค่ำเจ๊า หื้อต้านตังหลายจุคนคนคน อยู่ดีสบายกั๋นแด่เต๊อะ นิติตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุขันติดีกว่าขันแตก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ขณะนี้เวลาตี 5 เกิ่ง ค้างแหม 30 นาที อยู่กับอี่ป้ออี่แม่มาวันนี้ ปดโธ่ ศรัทธาญาติโยม เฮากึ๊ดเถิงเวลาตี้ผ่านไป ก่ำลังเดือนมกรา บ่าเดี่ยวนี้ปู้จะเสี้ยงเข้าพรรษาแล้ว อันเนี้ย เฮาจะมาปวดเวลาอันมีค่า เพราะฉะนั้น อี่ป้ออี่แม่สัตว์ เวลาเต้าเดียวกั๋น เฮาก็ต้องค้นคว้า ก็ตี้อย่างตี้ได้โทรมา อาตมาภาพก็หลวงพ่อกิต ปางโม่ กับแม่ศรีไล ดอยสะเก็ด แม่ศรีทร ชัยปราการ แม่บัวพัด เมืองฝางเนี่ย แม่สายพิณ เมืองปาน ปุษซอลอ ว่าเฮาได้ฟังกั๋นก็เพราะต้านพระครูอภิวัฒนวิกรม แล้วก็เปิ้นก็แป๋งออกมา อาตมาภาพก็อยู่ในทีมงานนี้ น้องเบล ลำปาง แม่พร สันกำแปงเนี่ย ตี้โทรมาตะกี้ โอ้ แม่พรก็โทรหื้อกู้วันศุกร์เน่อ โทรหื้อกู้รายก๋าน อู้เถิงโทรนี่นะ ศรัทธาญาติโยม จั้งตกอกตกใจ๋เหมือนกั๋น อย่างตะคืนก่อนนะ ศรัทธา ฝนตกซิกซิกซิก อาตมาภาพก่ำลังหลับ ก่ำลังม่วนหรอ สัก 11 โมงเตี้ยงเนี่ย ศรัทธาจะกริ๊งกริ๊ง เฮาว่า โหล บ่ออกวิทยุกา ปุโธ่ สะดุ้งเลย ศรัทธาญาติโยม แต่ฟังตุ๊เจ้าแหมต๋น แล้วก็มาโทรหาอาตมา แต่อาตมาภาพบ่ได้โขดนะ ก็ขันตินะ ศรัทธาญาติโยม ก็ใค่หัว บ่ใจ้อาตมาละโยมเนาะ มันบ่อย ศรัทธาญาติโยม เพราะฉะนั้น อี่ป้ออี่แม่ก็ต้องจ๋ำเบอร์ดีๆ 0828857225 เป๋นเบอร์รายก๋านของอาตมาภาพนะ 0828857225 เนี่ย เป๋นเบอร์อาตมาภาพตี้ใจ๊จัดรายก๋าน ตี้ใจ๊จัดรายก๋าน ศรัทธาญาติโยม ส่วนเบอร์ส่วนตั๋วเนี่ยจะบอกท้ายรายก๋านก่อน เบอร์ส่วนตั๋วนะ เพราะบอกบ่ได้ เดี๋ยวจะโทรเข้ามาตึงสองเบอร์ยุ่งเลยอะ เบอร์จัดรายก๋านวิทยุของอาตมา บ่ใจ้เล่นโทรเข้าหาตี้อันนั้น ศรัทธาญาติโยมเนาะ อู้เถิงน้ำธรรมกำสอน ศรัทธาญาติโยม ขันติดีกว่าขันแตก มันก็ดีแน่นอน ในธรรมนี้เปิ้นก็อู้เถิงสามีภรรยากู้นึ่ง เปิ้นมีลูกป้อจายคนคนนึ่ง ศรัทธาญาติโยม แต่สามีภรรยากู้นี้ก็เป๋นคนตี้ยากจ๋น หาเจ๊ากิ๋นค่ำ วันนี้เปิ้นก็ได้เลี้ยงปังปอน และเลี้ยงลูกน้อยไปไว้แหมต๋นคนนึ่ง เปิ้นมีลูกน้อยและมีปังปอนเป๋นสัตว์กู้เล่นเปิ้น ปังปอนตี้จั้งสู้กับงูเห่า งูเห่าจั้งก๋านเนี่ย ศรัทธาญาติโยม อยู่มาวันนึ่ง ป้อจายสองคนผัวเมียเนี่ยก็ได้บอกหื้อลูกว่า ป้อจะไป แม่จะไปหากิ๋น ก็ละลูกไว้ ก็อยู่กับปังปอน ศรัทธาญาติโยม วันนั้นแดดฮ้อน ศรัทธาญาติโยม งูมันก็ไล่กิ๋นเขียดน้อยมา มาเถิงตี้ก๋างข่วงบ้าน ไอ้น้อยเนี่ยมันบ่ฮู้ละอ่อนเนี่ย ศรัทธาญาติโยม ก่ำลังเล่นม่วนๆ เนี่ยกะ ล่นไปล่นมา หันงูเลื้อยมาก็ฟั่งเข้าไปยุบไป งูเห่าตั๋วนี้ก็พูดปิ๊ดใส่ ต้านตังหลาย ขบ หันบ่ ปอพูดปิ๊ดใส่ ตั๋วละอ่อนน้อยน่ะ ปิ๊ดก็เข้าหัวใจ๋ละอ่อนน้อยต๋ายไป ศรัทธาญาติโยม ต๋ายไป ศรัทธาญาติโยม ก็มีปังปอนหันว่า โอ้ งูเห่านี่มาฆ่าน้องเปิ้นเลยนะ ก็ฟั่งวิ่งไป ไปขบไปสู้กับปังปอน สุดท้ายงูเห่าสู้ปังปอนบ่ได้ อี่ป้ออี่แม่เนี่ย ผ่อเต๊อะ ลากงูเห่าไป ปังปอนกับงูเห่าบ่ถูกกั๋นเพราะหยัง เพราะไอ้น้อยคนเนี้ย ศรัทธาญาติโยม ก่อนตี้มันจะโดนฆ่า ปังปอนจะโดนฆ่า ก็ได้ผูกเวรผูกกรรมไว้กับงูเห่าว่า จาติไหนๆ ก็ต๋าม ข้าจะบ่ถูกกับงูเห่าตั๋วนี้แน่นอน ตั้งแต่นั้นมา ปังปอนกับงูเห่าก็บ่ถูกกั๋น ศรัทธาญาติโยม ปะกั๋นไหนก็ขบกั๋นหั้นนะ เนี่ย ศรัทธาญาติโยม เศษกรรมเศษตี้เฮาเขาได้ทำไว้ ได้เวลาสองคนสามีภรรยาก็ปิ๊กบ้าน โอ้ ก็ไปสะดุ้งอกตกใจ๋หันลูกนอนต๋ายตี้ดอนทรายตี้ก๋างข่วงบ้าน คือว่าต้านตังหลายก็เข้าใจ๋ว่าปังปอนนี่ฆ่าลูก ก็ใจ๋ขึ้น ก็เอาไม้บุบปังปอนจ๋นต๋าย เตียวไปเตียวมาไปหันใส่งูเห่า โอ้ ต้านตังหลาย ก็อันเนี้ยบ่ได้กึ๊ดเสียก่อนว่าเกิดขึ้นอะหยัง เนี่ย พุทธเจ้าเปิ้นสอนอริยสัจสี่ สมุทัยนิโรธมรรคเนี่ย เพราะมันมีเหตุ มันถึงมีเนี่ย ละอ่อนนี่ถึงต๋าย บ่ได้กึ๊ดถึงเรื่องราวสาเหตุ และใจ๊ความมิ่งเป๋นตี้ตั้ง ต้านตังหลาย สุดท้ายก็ไปฆ่าปังปอน ปังปอนต๋าย ลูกเปิ้น จายเข้าของบ้านก็ไปผ่อไปหันงูเห่า โอ้ เฮาใจ๊ความโกรธ เฮาบ่ได้มีสติไปฆ่าคนดีแล้วเนี่ย เอ๊ะ ต๋ายไปแล้ว ปางปอนก็ผูกเวรผูกกรรมกับงูเห่าเนี่ย ศรัทธาญาติโยม ถ้าใผเนี่ยมีความขี้เกียจ ขี้ม่ง ขี้โมโหโทโส จะเสียข้าวเสียของ เสียข้าวเสียของแต๊นะ ศรัทธาญาติโยม แต่อาตมาภาพว่า ศรัทธาตี้ฟังอาตมาภาพรายก๋านวันติ๊ดเนี่ย โอ้ย เป๋นคนใจ๋ดี ศรัทธาญาติโยม ใจ๋ดีบ่ดี อี่ป้ออี่แม่ ก็สั่ง 40 แก๊สฮับเอาหมดเนี่ย โต๊ะจีนก็ฮับเอาหมด อันเนี้ยคือผู้ตี้ใจ๋ดีสร้างบุญสร้างกุศล บางครั้งจื้ออาจจะตกหล่นไปบ้าง ก็อี่ป้ออี่แม่ทำไปแล้วก็เป๋นหยัง ก็ได้บุญได้กุศล ว่างก็มา อย่างอาตมาภาพได้ฮับโทรศัพท์ว่าคนนั้นจะมา คนนี้ก็ยัง โอ้ ดีใจ๋ ศรัทธาญาติโยม เป๋นยาปากนึ่งนะ เป๋นยาปากนึ่ง เนี่ย ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาหมู่เฮาต้านตังฟัง ฟังแล้วมันมีสาระ เฮาก็เก็บไปพิจารณา อย่างกำโบราณเปิ้นว่า ปลดสัตว์ได้บุญ ปลดคนได้บาปนะครับ อี่ป้ออี่แม่ เรื่องของมันก็มีว่า มีนายพรานป่าคนนึ่งเนี่ย ศรัทธาญาติโยม นายพรานป่าหั้น ใผโทรมาว่า จบ บ่ได้อู้จบหั้น อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านสบเก๊าะ ตำบลตะเก๊าะ อำเภอแม่สวยเจ้า โอ้ แม่บัวลอย ฟังอยู่กา แม่บัวลอย เจ้า ฟังกู้อาทิตย์เจ้า อ๋อ ตะเก๊าะแม่สวย เอ็นดูเนาะ เอ็นดูปังปอนเนาะ ก็น่ากะ อำเภอแม่สวย อ๋อ อนุโมทนาแม่เน่อ เจ้า แม่บัวลอยเปิ้นโทรมา เออ ขอบคุณ อนุโมทนาสาธุ เอา เดี๋ยวตี้อาตมาภาพจะเล่าว่า ปลดสัตว์ได้บุญ ปลดคนได้บาปเนี่ย ก็มีนายพรานป่าเนี่ย วันนั้นน่ะ ศรัทธาญาติโยม จะหื้อจะเป๋นวันพระวันศีล เตียวไปกะ ก็ได้ยินว่า จ้วยโด้ย จ้วยโด้ยอะ เตียว เอ๊ะ ผีหลอกกะ เพราะเป๋นวันพระใหญ่ละ เตียวไปก็ไปหันหลุม ศรัทธา ยื้อผ่อ โอ้ ในหั้นมีคน ในหั้นมีอี่วอก มีลิง มีเสือเนี่ย เนี่ยก็คน ย้อนฝ้ายไปกะ ย้อนเครือน้ำแหนไป ศรัทธาญาติโยม อี่ลิงขึ้นมา ย้อนไปบ่กำ เสือขึ้นมา ย้อนไปบ่กำ งูขึ้นมา ต้านน่ะ ย้อนไปสุดท้ายก็คนขึ้นมา คนเนี่ยบ่ฮู้จักกตัญญูกตเวที ศรัทธาญาติโยม เกิดแคดแค้นในใจ๋ว่า ก็เฮาเป๋นคนเนี่ยบ่เอาขึ้นมาก่อน เนี่ยเอาสัตว์หน้าขนขึ้นมาอะ อย่างกำเปิ้นว่า งัวควายจ๊างม้ามันจั้งต๋ายแล้ว เดี๋ยวดุเขาหายังเอาใจ๊กั๋นได้ จารุสุดปุ่มได้ไส้ คนเฮายังกิ๋นลำอิ่มต๊องเนี่ย คนเฮาสหายปี้น้องต๋ายแล้ว ใผบ่ข้องอาลัย สุดแต่ดุพวกเขายังเอาขว้างไกว กั๋วกับเป๋นผีไปมาหลอกบ้านได้ เนี่ย สัตว์น่ะ เปิ้นยังมีอันนี้น่ะ ศรัทธาญาติโยม มีความกตัญญู แต่คนเนี่ย บางครั้งถ้าบ่มีความกตัญญู ถ้าบ่มีคุณงามความดีแหละ มันบ่เหลือสักอย่าง ศรัทธาญาติโยม งูขึ้นมา ลิงขึ้นมา เสือขึ้นมา คนขึ้นมา ต่างคนก็ต่างว่า โอ้ ต้านนายพราน ถ้ามีโอกาสขอไปแอ่วข้ากำเน่อ ลิงว่า งูก็ว่า ถ้ามีโอกาสขอไปแอ่วข้ากำเน่อ เสือก็บอกว่า ถ้ามีโอกาสไปแอ่วข้า คนก็บอกว่า ถ้ามีโอกาสไปแอ่วข้าตี้ในเมืองเน่อ เอก ศรัทธาญาติโยม นายพรานป่าอยู่มาเมินนักแกก็ถ้าอยากลองใจ๋ เหมือนกับความโบราณว่า ปลดสัตว์ได้บุญ ปลดคนได้บาป แล้วก็ลองแต๊กะ ศรัทธาญาติโยม เป๋นนักทดลองเนาะ ก็เลยไปหาอี่วอก ศรัทธาญาติโยม อี่ลิง อี่ลิงดีใจ๋ว่านายพรานมาแอ่วนะ กระโดดโลดเต้น ศรัทธาญาติโยม ฮ้องลูกน้องโป้งป่ายมา เอานั่นมาถวาย เอานี้มายื่นหื้อต้อน มาฮับต้อนอย่างดี ศรัทธาบอกว่าเนี่ย ถ้าอี่แม่บ่ต๋ายก็เพราะต้านคนนี้แหละ หื้อหมู่ลูกลิงตังหลายก็ปากั๋นดีอกดีใจ๋ ได้หันผู้มีพระคุณมาแอ่วตี้อยู่ของเปิ้น อี่ลิงก็บอกว่าจะเอาของหื้อว่า นายพรานก็ว่า โอ้ บ่เอาเตื้อ เฮาจะไปแอ่วหางูก่อน นี่กะ จากหั้นกิ๋นกล้วยเรียบร้อยก็ไปแอ่วหางู งูก็ดีใจ๋ ศรัทธา งูเห่าหมู่นั้นดีใจ๋ บอกว่า โอ้ ต้านนายพรานมาก็ดี บ่าก่อนเฮาเป๋นงูก็เพราะว่าจิตใจ๋เฮาตกกับทรัพย์สมบัติเนี่ยนี่ เฮาเป๋นห่วงทรัพย์สมบัติเนี่ย ทรัพย์สมบัติในจ๋อมปลวกมีนักเน่อ ก่อนตี้เฮาจะต๋ายเฮาฝังไว้ตี้นี่ อี้ลอ บ่ใจ๋เฮากึ๊ดก็เลยเป๋นงูเห่ามาเฝ้าตี้จ๋อมปลวกนี่ เนี่ย โอ้ เฮาบ่เอาปิ๊กเตื้อ งูก็บอกว่าอั้น ต้านตังหลาย เฮาจะไปแอ่วหาเสือก่อน ไปแอ่วหาเสือ เสือก็ดีใจ๋ ศรัทธาญาติโยมในถ้ำ เอาเพชรจินดาสร้อยหยังตี้เอามาหื้อ ขนมาหื้อหมดตี้มันไปกาบ ลูกพญาเจ้าเมืองพ่อง ตี้มันไปฆ่าคนนั้นพ่อง เสือนะ เอาทรัพย์เอาสร้อยเอาหื้อนายพรานป่าหมด ศรัทธาญาติโยม โอ้ สร้อยนั้นซะเป๋นลูกพญาเจ้าเมืองตี้เสือเกยฆ่านะ ก็เลยเอาไปเอี่ยหันนายคนเนี้ย ซึ่งเป๋นคนอยู่ในเมืองปาราณสี แล้วก็ โอ้ มันฮู้เลยว่า นี่สร้อยเป๋นลูกพญาเจ้าเมือง จะต้องฆ่ามัน แค้นอยู่ในใจ๋ ก็เลยไปรายงานต่างๆ นะ หื้อกับพญาเจ้าเมือง พญาเจ้าเมืองก็ฟังฟ้าฟังผี ด้วยความมีไง ด้วยความฮักลูกอะ สั่งไปเลยก่ะ โอ้ย ไปยับไอ้นั้นคืนมา ตี้ในบ้านไอ้เจ้าคนนี้อะ ไปยับมา ต้านตังหลาย โอ้ เฆี่ยนตี๋บุบเปิ้น ว่าตั๋วน่ะไปเอาสร้อยตี้ไหนมา ต่างๆ นานา บอกหมด สุดท้าย จายตี้ว่าปลดตี้ได้จ้วยสัตว์หิ่งห้อยน่ะ นี้เรียบร้อยแล้ว ต้านตังหลาย เลยบอกเล่าความเป๋นจริงจ๋นจบ โอ้ ว่านายนี่มันเป๋นคนโกหกแต๊ๆ ละ เลยไล่ออกจากบ้านจากเมืองไป ศรัทธาญาติโยม ธรรมเรื่องนี้ก็จบว่า โปรดสัตว์ได้บุญ โปรดคนได้บาป เนี่ย ศรัทธาญาติโยม วันนี้วันติ๊ดวันตี้ 26 แล้วนะ ศรัทธาญาติโยม จะได้ออกกับศรัทธา ใช่ สักติ๊ดหน้าตะอั้น แล้วก็นอกนั้นจะทำงานละ ศรัทธาญาติโยม แล้วจะปะกั๋นกับปวกหลังอันนี้ปู้นเน่อ หลังจัดงานแล้วเน่อ ศรัทธาญาติโยม โอ้ ถ้าจัดแล้วบ่มีใผมา ใค่บ่จัดแล้ว เล่นบ่ได้ แม่ศรีไลฟัง อู้ เล่นบ่ได้เน่อ แม่สาวรักษ์เนาะ เอาละ ใผจะโทรหาอาตมาภาพ โทรได้เลย 20 นาทีโทรได้เลย สายตี้ 1 สายตี้ 2 สายตี้ 3 0828857225 ต๋ามก้อยนี่คงจะบ่ได้ยินละ ศรัทธาญาติโยม เอาปี้น้องตังก๋าย แม่ลืม แม่เลิม เอา สำเมิงพ่อง เอาตังละปูน ใผได้ยินโทรมาเน่อ เฮาต้องเช็คคลื่นกั๋น ลำปางพ่อง ฝาง แม่อายเนาะ ในเมืองเนี่ยใผได้ยินพ่อง อันในเมืองเจียงใหม่เฮาเนี่ย แต่ตังใต้เนี่ยบ่ได้ยินแล้วเน่อ ศรัทธา อนุโมทนากับแม่สายฝน จันทร์กุณะ แม่สาวรักษ์ พิวงศ์ ฟังอยู่ตี้ไชยปราการ อนุโมทนาสาธุเน่อ แม่ติ๋มแสนเปง อนุโมทนาสาธุ แม่ติ๋มแสนเปง แม่ติ๋มแสนเปง ป้อสุทัศน์น่ะ ป้อสุทัศน์ แม่ทองคำ แม่สายฝน แม่ทองคำขาว อ้อ อนุโมทนาสาธุเน่อ แม่สิรินทิพย์ เอ้า สายแรกตอนขึ้น วันตี้สอง เจริญปอน ครับ ไหว้สาครับต้าน ป้อบุญธรรม ครับผม ป้อบุญธรรมได้จะส่งพระไปหื้อเนาะ ถ้าบ่ได้มาก็ได้นะ ได้ส่งพระไปหื้อเนาะ ครับ ตี้ฮับอันนี้นะเนาะ ได้ไล่ส่งหลายตี้ สามแหมสามตี้ก่อน แล้วจะหื้อโอนไปเมื่อใด หรือว่าแวะหื้อหา ก็เดี๋ยวก่อน เดี๋ยวจะอู้กั๋นเนาะ ได้โทรหาเน่อ ครับ เจริญปอน เจริญปอนเน่อ ครับ เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า แม่น้อย ฟังตะกี้มาแล้วเนาะ ลำปาง โจ้ ฟังตั้งแต่เจ๊ามา เอ็นดูปังปอนหื้อเนาะ น่ากะ ฮะ โอ้ แม่ว่าเอ็นดูตี้อันน่าตี้เปิ้น คนนั้นเปิ้นเอานี่ออก สัตว์ออก เสือออก กับ นั่น งูออก แล้วไปหาคน มาคนเนี่ยเปิ้นว่า โทษสัตว์เป๋นคน เป๋นคน โทษคนเป๋นโต้ษแต๊น่ะเนาะ แต๊ไหนมันมีโบราณแต๊ๆ เนาะ เออ มีโบราณแต๊น่ะเนาะ แน่ แต่ว่า ครับ นี่นะ เออ ก็เลยมาเล่าหื้อศรัทธาอี่แม่ฟังเนาะ เจ้า ฟังแล้วก็ได้ข้อคิดนะแม่เนาะ ใจดีเนาะ เออ ท่านพระครู เออ เจ้า เจริญปอน ชัดเจนดี ท่านพระครู เจริญปอน แม่น้อย เจ้า อ้อ เจริญปอน เจ้า สายต่อไป เจริญปอน เจริญปอน อีสานรับฟังอยู่เด้อครับ เออ ป้อหยัง ป้อนันประเสริฐ บ้านนาแดงนาน้อย จังหวัดน่านนะครับ ประเสริฐ ประเสริฐ น่าน น่าน ชัดเจนเนาะ ครับ ครับ สถานีสีคำยงครับ เออ บุญรักษาป้อเน่อ ครับ ยัง กำลังใจขอบคุณนะครับ เออ ยังแควนไก่คนไก่โทรมา ออกต่อไปครับ บุญรักษา อาจารย์ฟังดีเน่อพระครู ยินดีเน่อ สาธุครับ เจริญปอน เอาสายต่อไป เจริญปอน นมัสการเจ้าพระครู แม่หยัง แม่พร ได้กิ๋นเห็ดถอบละ เออ แม่พรได้กิ๋นเห็ดถอบละเอ๊ะ สันกำแปง บ่ได้กิ๋นเตื้อ บ่ได้กิ๋นเตื้อ เออ แม่ ม่พรได้กิ๋นแล้วกา ได้กิ๋นเตื้อ บ้านนี่เขาไปเจาะว่าได้เจาะเดียวดิ อนุโมทนานะ บ้านหมู่เขียวเนี่ยได้เจาะเดียว บุญรักษาแม่พรเน่อ เจ้า ศรัทธาญาติโยมใผจะโทรก็โทรอู้ได้เน่อ 0828857225 วันนี้บ่ได้อยู่เน่อ ศรัทธาญาติโยม จะได้ไปส่งหลวงพ่อเขาอยู่ เถิงค่ำปอเน่อ ศรัทธาญาติโยมนะ ตะคืนก็มาเดิก บ่าเดี่ยวนี้เป๋นสะลึมสะลือ ตะคืนก็มาเดิก ศรัทธาญาติโยม เปื้อฮับใจ๊ศรัทธาญาติโยมตี้ไปจ้วยเติมแท่งบ้านหัวข่วง เปิ้นก็ว่าเปิ้นจะมางาน โอ้ ม่วน ศรัทธาญาติโยม ถ้าฟังแล้วก็ศรัทธามาเนาะ เจริญปอน สาธุเจ้า แม่หยัง อ้าว แม่จันสม ดอยสะเก็ดเจ้า โอ้ แม่จันสม ดอยสะเก็ด แม่จันสม เจ้า อัน อยู่บ้านหยัง บ้านแม่ก๊ะเจ้า โอ้ ใกล้ๆ เจ้า โอ้ แม่ก๊ะ อ๋อ กับป่าป้องนี่ใก้กั๋นบ่ อ๋อ บ่ไก๋เต้าใดเจ้า อ๋อ แม่จันสม ดอยสะเก็ดเนาะ เจ้า อายุเต้าใด แม่ก่ำลังได้ยินจื้อวันนี้เนี่ย 70 ปลายแล้วเจ้า เออ ว่าก่ำลังได้ยินโทรมาวันนี้ ก่ำลังโทรครั้งแรกกั๋นเนี่ย ก็ว่าให้แม่น่ะจะหา แล้วโทรเจ้าฟังตลอดเหมือนกั๋นเจ้า ฟังตลอด เอ๊ะ อันนี้ฟัง เออ บ่ตันเปิ้น วันนี้มาโทรหาอาตมาเนาะ เจ้า อาตมาอยู่หนองเหียงนะ วันติ๊ด เจ้า เจ้า ยินดีเน่อ เจ้า เจริญปอน แม่จันสม ดอยสะเก็ด แม่สะเก็ด อนุโมทนาสาธุ ตวย เจริญปอน กราบไหว้สาต้านครูเจ้า แม่ลายฟังอยู่เน่อ แม่ลาย แม่ลายเวียงป่าเป้า เจ้า อินดูมังกรเนาะ เออ แน่ก่ะ เวียงป่าเป้า เมื่อแล้วแม่ลายบ่โทรมาเนี่ย เออ น่าจะ เออ แม่ฟังอยู่เน่อ แม่โทรหาปฏิ ยินดีนะแม่เน่อ เจ้า กราบไหว้สา เจ้า กำลังใจ๋นะเจ้า เจริญปอน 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 ไหว้สาเจ้าต้านพระครู หั้น แม่หยัง แม่หลง แม่หลงเจ้า เออ แม่หลงได้ยินเนาะ แม่หลงเนาะ ได้ยินจ้ะ เออ แม่หลงได้ยินนี่ ชัดเจนดีเจ้า โอ้ ตังก้อยๆ บ่ได้ยินนะแม่หลง เจ้า ตังก้อยๆ ได้ยินกี่โมง ตี 5 ตี 5 จ้ะ เตสน์แล้วเนาะ เตสน์ธรรมแล้วเนาะ เจ้า เจ้า อ๋อ ยินดี เปิด เปิดเสียงได้อะ อ๋อ ยินดีแม่หลงเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยฟังอยู่นะเจ้า โอ้ แม่อุ๊ยอิน ฟังสถานีไหน บ้านทุ่งเรดิโอเจ้า ฟังกี่โมง อะไรเนี่ย เออ ฟังตะกี้อะ ฟังกี่โมง เออ ตี 5 ละ ตี 5 แล้วเนาะ เจ้า วันนี้จะ 6 โมงตื่นแล้ว ฝนตกก่อ ตกตลอดเจ้า เห็ดถอบหนักก่ะ เห็ดถอบก็มีพ่อง เออ ถ้าบ่ได้มันหนัก จะไปขอแม่อุ๊ยอินสักลิตรไปได้บ่เดี๋ยวนี้ ได้เลย เออ ยินดีเน่อ ลิตร 200 ไปขายกั๋นลิตร 200 แล้ว เออ ใผจะรวยกำเนี้ยเน่อเนาะ เจ้า ยินดีเน่อ เข้ามาสดๆ เนี่ย เออ ยินดีนะแม่เน่อ เจริญปอน สายต่อไป เจริญปอน อุ๊ยอินสะเมิง เจ้า ข้าพเจ้าเจ้า ต้านพระครู แม่หยัง แม่ขมูล บ้านป่าจันเจ้า โอ้ แม่ขมูลป่าจัน อันนึ่งขมูลแห้งต่ำ ป่าจัน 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 แม่ขมูลบ้านป่าจันเจ้า เออ อันนี้ขมูลป่าจัน อันนั้นขมูลเวียงป่าเป้า เออ ขมูล สบายดีนะอุ๊ยเนาะ บ่ได้โทรหาต้าน อันพระครูเจ้า โอ้ ยินดีละ โทรมาวันนี้ก็ เจ้า เออ วันนี้ก็โทรมาดีใจ๋แล้วเน่อ เจ้า ยินดี สายต่อไป เจริญปอน กราบไหว้สาเจ้า อาจ๋ารย์ อาจ๋ารย์อะหยังเนี่ย เอ้า มาฟังแล้ว อาจ๋ารย์อยู่ตี้ไหนอ๋อ อยู่เมืองฝางเจ้า เมืองฝาง อยู่เนี่ย เมืองฝางบ้านหยัง บ้านแม่สูนน้อย แม่สูนน้อย นี่วัดหนองเหียง พระครูวรธรรมนาถ อ๋อ แม่สูนน้อย แม่สูนน้อย ฟังแล้วเป๋นจะใด จับไปเบอร์วันหน้าจะโทรหา เออ ก็ได้ อันนี้เบอร์วิทยุมันหาออกแต่วันติ๊ดเน่อ หาออกวันติ๊ดนะ ออกวันเดียวเนี่ยกะ ออกวันติ๊ดอะ ทุกวันติ๊ดเน่อ แล้ววันนี้ออกตอนนี้วะ เออ ก็แม่นนะกะ ก็แม่นนะกะ ออกวันเดียวอู้เฮานั่นเนาะ เออ แม่เนี่ย เจ้า จื้ออะหยัง จื้อแม่คำแดง คงมีก็เอาซองมาเนี่ย จ่าย แต่ว่าเนี่ย จะเอาไปปอยอะ ปอยตี้ไหน ปอยวัดวร ต้าน วรรณชัยอะ เออ วรรณชัย ปู๊นเหรอ อันนี้มันเป๋นอันหนองเหียง อ๋อ หนองเหียง เออ หนองเหียงดอยหล่อ อ๋อ ยินดีเน่อ แม่ฟังอยู่แล้วก็แม่ได้เบอร์นะ แม่บ่ได้โทรสักเตื้อ แม่บ่ได้เบอร์อะ เออ ยินดีเน่อ อันนี้เบอร์เต้าใดเนี่ย เบอร์อันน่ะ เบอร์ตี้ออกในนั้นน่ะ เออ ก็ต๋ามตี้โทรมาตะกี้น่ะกะ ใจ้ อันเบอร์ตี้ปฏิทินนั่นแหละ เบอร์หยังเนี่ย เบอร์ปฏิทินอย่างใด ลุงดอยอ่ะ บ่ฮู้เน่อ เออ ต๋ามนั้นน่ะกะ เออ เออ แม่จะอ่านก่อน เออ เออ ผ่อคนเดียวเน่อ เน่อ จื้อหยังก็แม่จดไว้ วรธรรมนาถ โอ้ วรธรรมนาถ ก็มีก็ในนี้ เออ มีกะ มีกะ ดูคนเดียวเน่อ เอาวันหน้าแม่โทรหา เอาวันเสาร์ต๋อนไหน ต๋อนเนี้ย ต๋อนเนี้ย ตั้งแต่เจ๊ามาเนี้ย สาธุ สาธุ เออ เจริญปอน สายต่อไป เจริญปอน เจ้าพระครู โอ้ ปี้น้องไหล่ปิง เจ้า แม่หยังก็ แม่น้องไหล่ปิงเนี่ย คำปันเจ้า แม่คำปัน ปี้น้องไหล่ปิง งานจะมีวันตี้ 22 มาแอ่วกำกับแม่คำปัน เจ้า บินขึ้นมาข้ามเนี่ย ข้ามน้ำแม่ปิงนี่มาเน่อ เน่อ แม่คำปันเน่อ เจ้า เบอร์เริ่มจะโทรหาพระครู เออ ยินดีเน่อ ปี้น้องไหล่ปิงเน่อ อนุโมทนานะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน โอ้ วิทยุ วิทยุนอกคันดับไป ศรัทธาญาติโยม มา เจริญปอน ไหว้สาเจ้า ไทย แม่ทอง เจ้า แม่ทองก็มางานกับ 22 นะ ปี้น้องลีอะ ว่าใด วันนั้นไปได้ไปไหนสักกำ ไปโรงทานนั้น นั่นละกะ เมาอิดกั๋นเลย บ่ได้ไปหาต้านพระครูสักกำอะ เออ ก็มาวันตี้ 22 เน่อ เอารถเครื่องมาก็ได้ วันต๋ายกั๋นเนาะ เออ ยินดีเน่อ เจ้า เจริญปอน สาธุ สาธุ แม่ทอง เจริญปอน สายมา วิทยุดับ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่น้อยตาโทกลำปางเจ้า โอ้ แม่น้อยลำปาง ลำปาง ว่าจะได้ ตาโทก เออ ท่าโทก ท่าโทกลำปาง เออ ว่าจะได้ เออ แม่โทรกู้ติ๊ดแล้ว เออ ยินดีเน่อ ฟังตั้งแต่ตี 5 มาแล้วเจ้า เออ ยินดีอนุโมทนาสาธุ หมดเวลาแล้วแม่น้อยเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋นะต้าน เออ ยินดีเน่อ เจ้า เจริญปอน หมดเวลาหลายบ่อย ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อี่ป้ออี่แม่เนาะ อาตมาภาพก็จะได้นำรายการมรดกธรรมกำเมืองธรรมะยามเจ๊า ตั้งแต่เวลาตี 4 เกิ่งมา และศรัทธาญาติโยมก็ขอนำรายการนี้จบลงตี้อี้กั๋นเนาะ ขอหื้อศรัทธาญาติโยมมีแต่ความสุขความเจริญ สมดังคาถาบาลีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตรัสเตสนา ศรัทธาตั้งใจ๋ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต อันตรายโย สุขีทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง